देवदास मैं देवदास केने आसा पारो कालियो एक दरे टिकटिकिया रंगा पिंधि घूरी फुरीसिला चुली मेली आसिला केराही कोई साइसिला मोर सपनर आली बाटत जे मैं स्थित पज्ञ होई थाको केने कोई तमाम सिगरेट हेक करी साबार खैसु मदर बोतल हेक करी हैसु मर खयाम ये दिल मंगे मोर आर तुम्हार कान खर नाय केवल जलाई मारिस हपत खाइसु जी उठेरे सुमा खाइसु तुमा खै उठेरे करा नाय अपला तुमार दुसकुर उज्जलता मोर मृत्यु हाउ एनेदरे तुमी आतरी गले उन्माद पृथ्वी रजुत बसर এনেদরে তুমি থর হই সপুর ফালে সালে এই পৃথিবী চিরকাল নিশ্চল কেনে আশা পারো এরি থৈ আহিলা নাকি হরল বিশ্বাসক শৈশবর সমুদ্রত পাহরণীর ঢৌবুরত এরি দিলা নাকি গুণ গুণ অন্তরঙ্গ হেঙুলি আকাশক মোহনীয় যৌবনের নীল স্বপ্নক এরি থৈ আহিলা কোনটো বসন্তর ধাবল স্তপত এনেদরে তুমি মই ঘরের বুরঞ্জিত দুখৰ স্বপ্ন হৈ যামনে মই অসমৰ্থ কবি তোমাৰ হিয়া ভাড়া বিননীৰ অৰ্থ নবুজো ৰৈ ৰৈ বাজে কৰবাত ভোকে ভাগৰে স্কুল ছুটীৰ ঘণ্টা একৰ এক গল এদিম চেদিম বা কেনে আছা পাৰো এয়া তোমাৰ ৱলাফটো বুকুত বান্ধি এঢুক ফটিকা পান কৰো আৰু কান্দো তোমার মরণি কথা আছে এদিন আমি পালন করিম হেউ যে উৎসব কথা আছিল কথা আছিল বহুত কথা কতক কি মুখ কুমুঠাই এতিয়া গুঠি আছা নাকি অভিমানের সুয়েটার গম গম রঙা দোগালত লিখিছা নাকি চিঠি রাখর রাতি রাতি আজি বড় দুঃখ লাগি গল মোর ভালপোয়া স্টেশনত তোমার স্মৃতির রেলগাড়ি এখন মদ খালে বুকুর বরফুণত ইতি বড় ভাল লাগে মদ খাও দিয়া শূন্যতার গিলাসত ডাকি দিয়া হেরুয়া হিরণময়ী পাত্রর পড়া তুমি সপন আর ভাবনাত ইমান আমনি করা